꽂아갖고 타이어 꼬일 때처럼 왜 이 타이어도 꼬여보더라야. 여기는 못할걸? 네? 다음 차례 누구야? 다음 차례. 못하지? 이게 못한다. 아이고. 전면 막 코스가 막. 가야 되는데. 야 저거 일부러 와 저거 악질적으로 사놨구만. 요게 지랄이에요. 이게. 좀 배고. 야, 이거 마지막 고리마저도 뽑아버렸어, 이거를? 야, 어떻게 지나가, 여기를? 너무 세게 당기면 안 돼. 보면서 해야 돼. 살짝 잡아줘. 이쪽으로 와. 이쪽으로 안쪽으로 와. 왼쪽으로 가고. 얘들한테 너무 어려워. 이쪽으로 붙어. 그러자. 됐어. 오, 오른쪽 하면서. 살짝. 그러지. 됐어. 이제 그대로. 이쪽으로 와. 이쪽으로 와. 줄 조심. 진짜 개새이 많이 났네. 한 보자 그래 나중에. 아이고, 움직인다. 개새이 지금. 저기 가서 저기 소파에 체크하세요, 체크. 개새이 많이 났는데. 이것도 한 번 더 해야 되고. 살짝 걸치고 훅 당기고 다시 후진 다시 훅. 오, 좋았어. 너무 좋네. 좋았어. 스톱. 자, 넘어가고. 걸치고. 어이구야. 훅 당기셔야 됩니다. 훅. 왜 그렇게 아니 씨 넌 경기하고 너무 당기면 훅 당기셔야 와 나 진짜 너무 웃기다 아시죠? 이거 뒤에 또 빼. 뒤에 결합시켜줘야 돼, 저거. 그거. 저거 있는데 또? 야, 차 진짜 족하네 이거. 몰라요. 아 나 차를 월요일 걸어야 되나? 훅땡이 뭘 훅땡이야? 와, 근데 진짜 이거 하지 마라 이거. 와, 진흙이 진짜 악랄하다. 아니, 누가 만들었어? 누가
이거요? 좀잘 만들지. 아까 아니, 이게 원래 진흙을 만지신 거 봤어요. 지혜야 비켜봐. 여기 천천히 내려오셔야 돼요. 게이트 지가 가서 있어요. 내려가는데 내가 내려가고 싶네. 나 지가 가는데 내한테 그러지 마. 지가 하는 거 한다니까 나는. 계속 그거 걸어서 가야 돼. 그쪽으로. 방금 미끄려. 걸고 가야 돼. 내가 쓰고 싶은 거 아닌가 얘. 녹화 시간 5분이 넘었어요. 녹화 시간 5분이 넘었어. 진흙이 여기까지 아니라니까 이게. 달았어 이게. 아니 진흙이 그래. 오전 오후가 틀리다시피 날씨가. 여기를 그냥 올라차는데 진흙이 아주 아니 그냥 여기는 그지 올라차면 되는데. 반대로. 맞아 맞아. 멘붕 오셨어요? 어이 왜야 또 빠졌다. 응? 요거는 뭐돼요? 빼버려. 아니 바닥에 깔아줘. 그게 또 나왔어? 너무 세게 잡아당기면 저게 제가 아니 나만 아니면 돼요. 나만 안 돼. 야 똑같은 생각. 나까지만 가면 돼. 아니 홍식이가 아까 보소 안 했어? 알았어.